มาเบิ่งพ่อตู้ขี้คร้านกันต่อเนาะ หรือว่าโอ่งขี้คร้านเนาะ หลายๆ คนที่ถามเข้ามาว่า ลาวบ่ขี้คร้านกินข้าวแหน่บ่เนาะ กินข้าวก็ยังขี้คร้านเนาะ ให้เมียป้อน จักส่ำใด โอ้ เจ้านี่มันสุดแห่งโนหนึ่งแห่งวงการขี้คร้านอีหลีเนาะ หลังจากจักเฮ็ดบุญมานำหยังเนาะ ขี้คร้านก็ยังมีคนเลี้ยง ลูกกินดันแต่กินข้าวนี่ โอ้ คึมแท้ ให้เมียป้อนข้าวพุ่นน่ะบัดนี้นะ ให้มันป้อน ให้เมียป้อนน่ะ เป็นหยังคือให้เมียป้อนซั่นน่ะ เมียป้อน เขามีน้ำหอมแล้ว อ๋อ มีน้ำหอม เออ จะไปมีสาวน้อย ย่านเมียไป ย่านผัวไปมีสาวน้อย เออ ได้ป้อนได้ให้ความฮักผัว เออ โอ้ ตึงเนาะ แต่ข้ามีน้ำหอมใส่นี่เนาะ เมียฮักเมียหลงเนาะ คือมันได้เพิ่นได้ไอ้หล่อนี่ ขี้คร้านทั้งขี้คร้านทั้งหล่อ แล้วเมียจนย่านว่าผัวมีสาวน้อยทุกคน คือมันโพด แต่มีน้ำหอมวินมาแล้วเอาแล่เพิ่นนี่ เมียคือมาแปลกเลยตอนนี้ ขนาดจ้างข้าวจ้างให้กินก็ยัง จ้างข้าวจ้างน้ำให้กินก็ยังฮักอยู่เนาะ บ่ไปบ่มาก็เลยยังอยู่เฮือน เมียก็ยังฮักว่ะ ฮักอยู่ บ่กระโพด เด้ โอ้ ตึงขนาดเนาะเจ้านี่เนาะ กินหยังนี่ กินซี้น โอ้ ซี้นงัววะ โอ้ กระโพดกระโพดเลยเนาะ ป้อนลูกป้อนผัวได้ เพิ่นนี่ได้ ธรรมดา ฮักผัวฮักแฮงเลยได้ ใส่ แต่มีน้ำหอมมาแล้วฮักแฮงว่าย่านผัวไปมีผู้สาวอะ เออ โอ้ เพิ่นนี่เนาะ ขึม ตึงโพด หุ่นใดหวานกันอีก บ่ธรรมดาทุกคน อย่าคิดเด้อ อย่าคิดเด้อว่าสิมาให้เรา มันก็สุดแล้วเจ้าโนหนึ่งนี่เนาะ แบบนี้บ่ต้องเอาเมียเพิ่มก็อย่า เอาเมียคนเดียวก็พอแล้ว ป้อนข้าวป้อนน้ำให้พร้อม สุดจัด